แด่ภรรยาที่เคารพเอียเนาะ ต้อนฮับคุณผู้ฟังเข้าสู่รายการสื่อศิลป์ถิ่นล้านนาวันนี้ สวัสดีวันนักข่าว 5 มีนาคมของทุกปี๋นะเจ้า วันนี้วันสื่อสารมวลชนแห่งชาติเนาะ วันนักข่าวขอหื้อปี้ๆ นักข่าวเนาะ ในสาขาสื่อสารมวลชนทุกแขนงเนาะ ทุกท่านก็มีความสุข มีกำลังใจ๋ในก๋านปฏิบัติหน้าตี้ในก๋านสื่อสารข้อมูลข่าวสาร หื้อกับป้อแม่ปี้น้องประชาชนได้ฮับฮู้ฮับทราบกั๋นนะเจ้า สื่อศิลป์ถิ่นล้านนามาแล้ว มาแล้ว คนเมืองถ้าบ่อู้กำเมือง จะรอหื้อใผตี้ไหนมาอู้ คนเมืองต้องอู้กำเมืองเนาะ ต้องอู้เมืองแกว่นตวยนะ 054224556 นะเจ้า อ่ะ คนมันรวยเนี่ยจะใดๆ ล่ะ ก็คนจะรวยเนาะ จะดึงมาหื้อตุ๊กข์ก็บ่ได้ เพราะเปิ้นรวยไปหยังล่ะ สั่งสมบุญมานักล้ำแล้วเนาะ รวย บางคนรวยแต๊รวยว่านะ เศษเสี้ยวของคนรวยนี่ทำหื้อต่อชีวิตใผหลายๆ คนตี้เปิ้นบอกว่า โอ้ย ตุ๊กข์แต๊ตุ๊กข์ว่า ตุ๊กข์ร้อยแปดปันเก้าได้นะ ถ้าเฮามี เฮาต้องทำบุญ สั่งสมบุญไป ถึงแม้ว่าบ่ถึงขั้นรวยเหมือนคนอื่นอี้นะ แต่เฮารวยน้ำใจ๋นะ จะหื้อเลือด จะหื้อโลหิตต่อชีวิต อันนี้ก็อิ่มบุญอิ่มใจ๋นะ เป๋นคนรวยน้ำใจ๋นะ เออ ได้บุญใหญ่ตวยเจ้า ส่งเพลงตอน เพลงอันนี้เจ้า ของวงการันตี ข้าวแข็งแก๋งจืดนะ ข้าวแข็งนี่บางคนบ่กิ๋นเลยนะ แม้แต่ข้าวเย็นอุ่นแล้วยังบ่กิ๋น ข้าวแข็งคือข้าวเย็นตี้เอาแจ้ไว้ในตู้เย็น กั๋วมันบูดมันเน่าเอี้ยเนาะ เออ แม่น้องแอลนี่ทำอยู่นะ เอาข้าวแข็งแล้วเอามาพ่ายๆๆๆ แล้วก็ไปนึ่งเป๋นข้าวเย็นแล้วก็นุ่มอย่างเด้อ นิ่มเลยนะ เออ บ่แข็งนะเจ้า ข้าวแข็งแก๋งจืดก็ใส่น้ำป๋ากะเนาะ อ่ะ ไปฟังเจ้า เมื่อสองเฮาได้มาพบเจอ เธอฮักฉัน ฉันฮักเธอ ใฝ่ละเมอเพ้ออาวรณ์ รักฝังจิตชั่วนิจนิรันดร ฮักไออุ่นที่เคยนุ่งตักนอน รักจุนเจืออาทร นุ่งนางนอนแนบเนื้อนางใน อ้าย อ้าย วันนี้ไปดูหนังกั๋นบ่ เออ ไปดูหนังก็ดีเหมือนกั๋นเนาะ เฮาดูหนังจีนเนาะน้องเนาะ มันบู๊ดีนะ บ่เอาอะ น้องใค่ดูหนังไทยอะ บ่ดูก็บ่ดู หนังไทยกับหนังไทย หนังจีนมันใค่โม้ล้ำไปเนาะน้องเนาะ เจ้า เออเนี่ย ถ้าดูหนังเสร็จแล้วนะ เฮาซื้อหยังมาทำกับข้าวกิ๋นกั๋นลำๆ สองคนเฮาเนาะ บ่เอา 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 เฮาไปกิ๋นในฮ้านดีกว่า มันเย็นดีตวยนะ เจ้า ในฮ้านกับในฮ้านเนาะ เป๋นก๋านได้มาทำตี้บ้าน แต่เปลี่ยนบรรยากาศแถมพ่อง โรแมนติกดีเนาะน้องเนาะ เจ้าอ้าย น้องว่าปลา อ้ายก็จะว่าปลา น้องหันนกเป๋นกา อ้ายก็ว่ากาไปต๋ามดวงใจ๋ หันรังสาดพลาดไปว่าลำไย พี่เองก็ต้องต๋ามน้องไปว่าลำไย หันมะเฟืองเป๋นมะไฟ ก็ว่ามะไฟต๋ามใจ๋คนงาม น้อง น้อง เจ้าอ้าย น้องมาผ่อปู๋เนี่ย ตั๋วใหญ่ใหญ่กว่า ไหนปู๋ หั้นเนาะ หั้นน่ะ ป๋าพญา อันนี้ป๋ากั๋นเนี่ย ป๋าแต๊ๆ อ้าย เออ ป๋ากับป๋าเนาะ โอ้นะ นกอะหยังอยู่ในกรงฮะ งามงามกว่า นกไหน หั้นเนาะ ฮะ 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 อ๋อ อ้าย มันบ่ใจ้นกหรอ อันนั้นเปิ้นฮ้องว่ากา อ๋อ อันนี้เปิ้นฮ้องก๋ากะ ต้องก๋ากะ ก๋ากับก๋าเนาะ อ้ายนี่น่าฮักนะเจื้อน้องเต๋ย โอ้ย ผ่อลังสาดฮะ งามงาม เฮาซื้อไปไว้กิ๋นสัก 2-3 กิโลบ่ บ่ใจ้ บ่ใจ้ บ่ใจ้ลังสาด อันหยังอ่ะ ลำไยบ่ยา ลำไยแถมหม้อ ลำไย โอ้ อ้ายนี่หยังบ่ฮู้หยังเหียเลยตะ เออ อันหยังก็จ้างมันเต๊อะ ซื้อไปไว้หั้นนะ ใส่ตู้เย็นไว้ เผื่อน้องหิวต๋อนดึก จะได้เอาออกมากิ๋นกั๋นเนาะ ต๋ามใจ๋เต๊อะเจ้าอ้าย อยู่นานไป ใจ๋ก็เริ่มสำแดง ขิงก็รา ข่าก็แรง ข้าวก็แข็ง แกงก็จืดจาง ความรักเก่ามันเริ่มเฉาเลือนลาง ความคิดใหม่มาแฝงไว้อำพราง รักขึ้นราพาจืดจาง เลยหาทางหย่าร้างกั๋นไป อ้าย อ้าย วันนี้ไปดูหนังบ่ ปอ เปิ้นไปเยียะก๋านกั๋นยับยับยับ จะไปดูหนังอี้ บ่ใจ้ บ่ใจ้ อันน้องจะไปห้างสรรพสินค้า ไปซื้อของแหหน้อยเอีย ก็ฮ้านปี้คำไอ้ถาก็มีหน้าบ้านเนี่ย ยังบ่ซื้อนี่ ฮะ เออ เอาก็ได้ เอา โอ้ เศรษฐี อันเดี๋ยววันนี้เฮาไปซอกกิ๋นอย่างลำๆ สักคำนะ ไอ้นา กิ๋นตังนอกเอีย ก็แกงผักละเมื่องายมีหั้นยังบ่กิ๋นฮะ แกงผักกาดอย่าอ้าย แกงผักละ แกงผักกาด ผักละ ก็น้องเป๋นคนแกงผักกาด อ้ายจะว่าแกงผักละได้อย่างใดอะ เฮ้ย ความสุขเว้ย โห อี้เฮาไปกิ๋นข้าวตวยกั๋นปะอันนี้ เฮ้ย กิ๋นเต๊อะ บ่อยาก โห ตี้ตะก่อนยังบ่อู้อย่างอี้ จี๊นกก็เป๋นนก จี๊ก๋าก็เป๋นก๋า บ่าเดี่ยวจวนกิ๋นข้าวก็บ่กิ๋น บ่าตี้ตะก่อนน่ะกิ๋นข้าวตวยกั๋นตึงคาบเจ๊าคาบแลง บ่าเดี่ยวข้าวมันแข็งแก๋งมันจืดแล้วกั๋นเนาะ เอ้า บ่ต้องกิ๋นก็บ่ต้องกิ๋น หนอ หนอ เดี๋ยวต๋าสดดีก้า ของบ่เคียงแต่มันหายาก บ่ได้ใส่ปากแต่ใค่อยากจะกิ๋น หมอเมียของคุณผู้ชาย นั้นมีหลากหลายสไตล์แม่ญิง พ่องฮักผัวห่วงผัวใจ๋จริง บางพ่องกลอกลิ้งหวังจะอิงใจ๊งาน ต๋า มื้อนี้ไปบ้านสวนว่าเขาจะลงเข้ากั๋นนะ ฮะ เออ ใค่ไป ใค่ไป ตึงมันบ่มีเข้านะ ก็เมียกี้ขายหมูได้ถึง 8,000 นะ ไอ้นี่บ่ฮู้เรื่อง ฮะ เออ อย่าได้ปะกั๋นบ้านสวนกั๋นแล้วกั๋น อัลโหล ย่านี่ขายหมู 8,000 บ่อู้หื้อสักกำ บึดฮู้เรื่อง เออ ของบ่ขายแต่มีดาษดื่น บ่ใจ้คนอื่นแต่ก็ฟื้นมานาน หมอเมียมันมีหั้นยัง จะฮักจะจังสุดแสนทรมาน มาถึงวันนี้มันบ่เหมือนวันวาน ตี้ว่าหอมหวานเหลือไม้กานอันเดียว โอ้ อย่างเงี้ยไปอย่างเงี้ยเหงา เดี๋ยวต๋า อะหยังมานั่งไห้อย่างใดนี่ฮะ ใผเยียะหยังคิง ผ่อข้างหลังฮะนี่ก่ะ โอ้ ยังเป๋นเบ้อเป๋นเบ้อ ใผนี่ ใผเยียะหยังคิงนี่ ก็คิงว่าเมียฮาขายหมูน่ะก่ะ แล้วอย่างใด ก็ฮากำลังหยองๆ จะเข้าไปลักอะ มันหันเข้าใส่อะ ค้อนว่ะ คิงว่า มุยว่ะ ตั้งด้ามมัน นอน ไม่เป็นไร อะหยังสูมาไห้อย่างนี้ ใผต๋ายแล้วหมอ โอ้ย พ่อไอ้ต๋า เมียบุบอะ พ่อ พ่อกำลังแล้วเนาะ โอ้โธ่ โธ่ โธ่ ไอ้ต๋าเหย สมัยนี้ยุคพัฒนาเว้ย จะมาหื้อเมียบุบอย่างหมูอย่างหมา บ่ใจ้ลายแล้วนี่ ใหญ่ๆ อ่ะ มันแน่เลยจ้ะ สูเขาหมู่นี้มันกั๋วเมียบ่ เข้าพริกเข้าเกลือ สูใค่หันอ้ายบุบเมียหื้อผ่อ ใค่หันเลยก่ะ เออ เมียอ้ายนี่นะ จะมาหื้อกับอ้ายบ่ได้เลยล่ะ มีวิธีนะ เออ เมียคือทาส ฮัลโหล โอ้ หาดูได้ยาก ก่อนจะมาเอี่ยวก๋างกองนี่นะ ลับคำตี๋นมันแล้วเว้ย เมียนะ เออ ไป ถ้าสูบ่เจื้อไปผ่อบ้านอ้าย อ้ายจะบุบเมียหื้อสูผ่อ ไป ไปผ่อ ไปผ่อเป๋นขวัญต๋าสักกำบ่าต๋าบ่า ของบ่หายแต่หาบ่เจอ หัวใจ๋พร่ำเพ้อ ใผไหนจะแลเหลียว เอาเมียหยังมากิ๋นแหนง ของถูกซื้อแปง เสียเปรียบคนเดียว ลำบากลำบนใผบ่สนแลเหลียว กึ๊ดจะอยู่คนเดียวก็เสียดายแม่มัน เนี่ยบ้านอ้ายเนี่ยครับ เออ เฮ้ย เมียมีไหน เนี่ย โอ้ ยังบ่ออกมาเด้อ ยังบ่ออกมาเด้อ เดี๋ยวให้เอาเกิบขว้างเฮือนนี่ก่ะ เดี๋ยว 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 เอ้ย มีไหน เจ้า เออ โอ้ มากั๋นละกา เออ ผัวมาหลบหน้าหลบต๋า ใค่โดนตี๋น บ่ได้หลบ อ้ายมาเอาข้าวหื้อหมูอยู่ เอาหื้อมายัง เดี๋ยวเอามาจี่กิ๋นกั๋นเลย อ่ะ นั่งก่อน นั่งก่อน ใจ๋เย็นๆ วันนี้จะปาเปื้อนมากิ๋นเหล้า จะต้องเอาเหล้าฝรั่งมาเลี้ยง ถ้าบ่มีเจ็บ สั่งได้เลยจ้ะ เฮ้ย ไปมา เจ้า เจ้า เดี๋ยวเนาะ เออ หันก่อน หันก่อน บ่ได้นะ เมียมายึกยักกับอ้ายนี่ เอา อันนี้เจื้อก ไอ้ฝาเลยล่ะ โอ้ เจื้อกมาหยัง เอาเจื้อกมามัดอย่างนี้ อันอ้ายมานั่งฮิมเสาแพะ โอ้ โอ้ อย่างนี้เนี่ย เอาเจื้อกมามัดอย่างนี้ ละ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  มันมัดแขนแปะ โอ้ อย่างนี้นี่ เฮ้ย อ้ายฟังก่อน กิ๋นเหล้านี่นะ มันต้องมัด เป๋นเหล้านอก กะเดี๋ยวมันแฮง อ้ายจะตกเฮือน อ๋อ น้องเป๋นห่วง มันนอก แล้วใผ แล้วจะกิ๋นอย่างไร มัดแขนแปะนี่ น้องจะป้อน นี่ ถ้าเหล้าคว่ำแม้แต่น้อยเดียว มึง ต๋าย เย็น บ่าเดี่ยวเนี่ย ว่าอย่างใดก่อ จะกิ๋นเหล้า กิ๋นเหล้าอะหยัง เหล้านอก เหล้านอก อะละ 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 ใผบ่พะ ใผบ่พะ ดาวเต็มฟ้า เมีย อะละ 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 จะเอาหมูมาจี่ อะละ เหรอ อะละ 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 ต๋า ต๋า จ้วยอู้หน่อยเต๊อะเว้ย เดี๋ยว เดี๋ยว หาเจ็บ แม่เซล ว่าใด อันรุนแรงมันจะเป๋นจะต๋ายไหม ลำบากนะ อันแต่เจ้าเซลปุ๋มเปิ้นว่า เมียคือทาสนี่ลูก อะละ โห อะละ เมียคือทาส แล้วผัวนี่เป๋นอะหยัง อะละ เป๋นคนไหว้คนสา เออ แล้วไป อ้ายขวัญจ้วยอู้กำ หาเจ็บ สบายมาก เนี่ย หยัง เมียเซล ว่าใด แต่เจ้ามันอู้หื้อเซลฟังนะ เออ เมียนี่หลับขำตี๋นเลย อะละ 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 เออ หลับขำตี๋น ก็มัน ก็สูเจ็บเอวข้าก่อน ย่ามือสูละลอ อะละ อะละ 2543 เมียครองเมืองฮู้ก่อ หลับแล้วเจ้า ไปบ่ต๋า ส่งหื้อเรียบร้อยแล้วนะเจ้า แม่แก้ววังเงิน บอกว่าแม่ขอมา แล้วบ่ได้ฟังอี้น่ะ ถ้าวันไหนบ่ได้ฟังนี่แสดงว่าคิวเพลงนักนะ นึ่งนะ ถ้าบ่ได้เปิดอี้น่ะ เปิดบ่ตันเนาะ เวลาใก้จะหมดก็เปิดบ่ตันอี้นะเจ้า หรือว่าสอง ถ้าหากว่าวันไหนตี้น้องแอ๋วไลฟ์สดเอี้ย แล้วก็บางเพลงตี้คุณผู้ฟังขอมา ลิขสิทธิ์เปิ้นแฮง อี้เนาะ ก็บ่สามารถเปิดได้ ก็เลยต้องฮอมปอยบทเพลงอื่นหื้อฟังไปก่อนนะเจ้า เดี๋ยวจะบ่ได้ฟังเพลงต๋ามกำขอ อี้นะ ก็คุณผู้ฟังบ่ได้ฟังเพลงนะเจ้า อันนี้ก็เป๋นเหตุและผลเนาะ ตี้บางครั้งขอมาแล้วก็บ่ได้ฟังนะ อี้นะเจ้า บ่ดีน้อยอกหมองใจ๋นะ คุณผู้ฟัง บ่ได้ฟังเพลงในวันหั้น เอี้ยก็มาฟังวันนี้ก็ได้เนาะ โอ้ ห้ามแป๋งใจ๋ฮ้อนเด็ดขาดนะ เพราะอะหยัง เพราะเปิ้นก็คาดก๋ารณ์ไว้ว่าหน้าฮ้อนปี๋นี้นี่นะ ความฮ้อนนี่ ปะโถ เลข 4 เนาะ เลข 4 นี่คืออะหยัง อาจจะฮ้อนจัดทะลุถึง 44 องศาได้นะ เสียว เสียว เสียวบ้านตั๋วเก่าคือใด อำเภอนี่ ปะโถ อันตี้ 1 ของประเทศเลยเนาะ อำเภอเถินนี่นะ 40 ป๋ายนะ โอ้ บางรายการช่วงข่าวนี่เปิ้นเอาไปออก ปะโถ อำเภอเถินนี่ฮ้อนตี้สุด ใผจะมาเป๋นเขยได้เนาะ ใผจะมาเป๋นป๊ายได้นี่ต้องทนความฮ้อนได้นะ นอกจากจะแป๋งใจ๋จุ่มๆ เย็นๆ ทนกับสภาพอากาศหื้อได้นะ บางคนบอกว่า โอ้ ถ้าไปอยู่บ้านป้อเฒ่าแม่เฒ่านี่จะได้ปะคะ บ่หลังฮ้อนเดือดไปตวยอากาศอากาศอี้นะ บ่ได้ เพราะฉะนั้นลูกเขยลูกสะใภ้สังกะเตินนี่ต้องใจ๋เย็นเนอะ ต้องใจ๋เย็นนะเจ้า ข้อแรกเลยต้องสู้กับอากาศหื้อได้ ถ้าสู้บ่ได้ก็อยู่บ่ได้ เพราะบ่อั้นจะต้องติดแอร์หื้อตวย จะต้องติดแอร์หื้อทั่วบ้านนะ อันนั้นน่ะได้นะ อยู่ได้แน่นอนเนาะ จากก๋านตี้ปกติแล้ว ติดแอร์เฉพาะห้องนอนอี้เนาะ บ่าเดี่ยวนี้คือว่าห้องตี้ซุมกั๋นนี่นะ ห้องซุมกั๋นนี่คือหยัง ห้องตี้มานั่งผ่อทีวี อู้จ๋าเม้ามอยกั๋น กิ๋นข้าวแล้วมานั่งอู้นะ บ่าเดี่ยวนี้เหียไหลโซะโซะโซะ แล้วใผตี้มีหลังคาบ้านต่ำนี่นะ แล้วเป๋นเมทัลชีทตี้ว่าบ่ได้ใส่ดาดนี่ ลองกึ๊ดสภาพเฮาเต๊อะ คุณผู้ฟังเจ้า แล้วก็เสียงเมทัลชีทอะ มันดังปิ๊บปั๊บปิ๊บปั๊บ เสียงอย่างกับอะหยังก็ฝนตกนี่นะ มับมิบมับมิบอย่างนี้นะ ตี้แต๊บ่ใจ้ สังกะสีลั่นเจ้า แล้วก็ฮ้อนนะ บ้านตั๋วเก่ามันก็แม่นเจ้า ตูบน้อยน้องแอ๋วนี่ละ เมษานี่มันบอกว่าอากาศอาจจะฮ้อนจัดเนาะ ทะลุ 44 องศาได้ เพราะฉะนั้นดูแลเรื่องของสุขภาพกายสุขภาพใจ๋หื้อดี โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋วเนาะ บ่ดีนำปาตั๋วเก่าไปสู้กับอากาศตี้ฮ้อนเนาะ นักวิชาการ เปิ้นก็ได้คาดการณ์เจ้าว่าเดือนเมษาไทยเฮาเนี่ย อาจจะต้องเผชิญอุณหภูมิสูงสุด 44 องศาเซลเซียส สูงสุดในรอบ 70 ปี๋เลยนะ คุณผู้ฟังเจ้า แล้วก็เป๋นรองแต่เพียงปี๋ 66 67 เต้าอั้นนะ เพราะฉะนั้นเมษานี้เตรียมตั๋ว ขนาดบ่เข้าเถิงเมษานี่แค่มีนานะ แล้วเมษาจะแหมมอกใด เอ๊ะเต๊อะ คุณผู้ฟังเจ้า ตางด้านผู้ทรงคุณวุฒิด้านสิ่งแวดล้อมและสุขภาพ นายสนธิ คชวัฒน์เนี่ยเจ้า ชมรมนักวิชาการด้านสิ่งแวดล้อมไทย โพสต์ข้อความผ่านเฟซบุ๊ก องค์กรอุตุนิยมวิทยาโลก และกรมอุตุนิยมวิทยาของไทยนะเจ้า คาดการณ์ว่าเดือนเมษาเนี่ย จะเป๋นช่วงตี้มีอากาศฮ้อนตี้สุดของปี๋ โดยกรุงเทพมหานครอาจจะมีอุณหภูมิเฉลี่ยในเวลาแม่วันสูงถึง 35 องศาเซลเซียส ขณะตี้ภาคเหนืออาจจะเผชิญกับอุณหภูมิสูงสุด 42 ถึง 44 องศาได้ในบางพื้นตี้ โดยเฉพาะจังหวัดตี้มีลักษณะภูมิประเทศเป๋นแอ่งกระทะ โอ้โธ่ เต็มๆ กั๋นลำปางเนาะ บ้านเฮาเป๋นลักษณะภูมิประเทศเป๋นแอ่งกระทะละ เวลาอะหยังผ่อเต๊อะ สังเกตควันไฟก็ปิวมาอยู่ในแอ่งกระทะเนี่ย ใผลักลอบจุดนะ มีตี้ไหนพ่องก็แม่ฮ่องสอน ตาก เจียงใหม่ ลำปาง อุตรดิตถ์ เลย แล้วก็สุโขทัยเจ้า สาเหตุหลักเนาะ เนื่องจากว่ามีหย่อมความกดอากาศต่ำ ประกอบกับกระแสลมตี้ปั๊ดปาดเอาความจื้นเนี่ยจากอ่าวไทยเนาะ มาและทำหื้อเกิดอากาศฮ้อนอบอ้าว ปี๋นี้คาดว่าไทยจะเผชิญกับสภาพอากาศตี้ฮ้อนเป๋นอันดับ 3 ในรอบ 70 ปี๋ รองจากปี๋ 67 และก็ 66 นะเจ้า โดยในเดือนเมษายน 67 ปี๋ตี้แล้วเนี่ย จังหวัดลำปางเกยมีอุณหภูมิสูงสุดถึง 44.6 องศาเซลเซียสนะเจ้า ขณะตี้หลายจังหวัด อย่างเช่น ลำปาง แม่ฮ่องสอน อุตรดิตถ์ เจียงใหม่ ตาก แล้วก็อุดรธานี มีอุณหภูมิสูงเกิน 44 องศาเซลเซียสเนี่ย ปี๋ตี้แล้วนะ แล้วก็แนวโน้มอากาศฮ้อนสุดขั้วจะเพิ่มขึ้นเรื่อยๆ เนื่องจากว่าการปล่อยก๊าซเรือนกระจกส่งผลหื้ออุณหภูมิโลกสูงขึ้นเกิน 1.5 องศาเซลเซียส เมื่อเทียบกับยุคก่อนอุตสาหกรรมนะเจ้า ซึ่งประเทศไทยเป๋นเขตฮ้อนและก็ใก้เส้นศูนย์สูตร จะมีอุณหภูมิสูงทะลุ 44 องศาเซลเซียส ในช่วงหน้าฮ้อนของทุกปี๋เจ้า เพราะฉะนั้นเจ้า เตือนปี้น้องประชาชนส่งความห่วงใยเนาะว่าหื้อระวังโรคลมแดด หรือโรคฮีทสโตรก ซึ่งเกิดจากร่างกายได้ฮับความฮ้อนนักเกินไป อุณหภูมิร่างกายอาจจะสูงกว่า 40 องศาเนาะ เซลเซียสเนี่ยเจ้า ส่งผลหื้อร่างกายระบายความฮ้อนบ่ตัน อาจเกิดอาการอ่อนเพลีย จัก หรือว่าระบบอวัยวะทำงานผิดปกติ จึงควรหลีกเลี่ยงกิจกรรมกลางแจ้ง ดื่มน้ำหื้อเปียงปอ แล้วก็อยู่ในตี้ฮ่ม ห้องปรับอากาศหื้อนักตี้สุดนะ หื้ออยู่ในตี้ฮ่ม บ่ดีไปออกแดดนะเจ้า ขนาดขับรถผ่านแดดนี่ ปะโธ่ แอร์ในรถนี่เอาบ่แป๊ะเลยนะ เพราะฉะนั้นหลีกเลี่ยงก๋านตี้จะเตียวตางในช่วงตี้มีอากาศฮ้อนๆ ยามบ่ายเฮาก็ไปออกเดินตางในช่วงแม่แลง มีเจ๊ามืด อันนี้ได้อยู่ ปะโธ่ โธ่ ถ้าแม่วันนี่นะ สู้กับความฮ้อนนี่ แอร์นี่ทำงานหนักขนาดนะ ช่างแอร์เตรียมตั๋วเลยเนอะ อุปกรณ์พร้อมนะ ช่างแอร์นะเจ้า เพราะว่าปี้น้องประชาชนจะต้องใจ๊บริการช่างแอร์นี่คิวต้องยาวละ ดีนะ โจคดีตี้ได้ เปิ้นฮ้องว่าได้ฮับบริการไปเรียบร้อยแล้วนะ เตรียมพร้อมฮับมือกับอากาศตี้ฮ้อนในช่วงนี้ตี้เข้าสู่ฤดูฮ้อนอย่างเป๋นตางก๋าน ส่งความห่วงใยจากสื่อศิลป์ถิ่นล้านนา สวท ลำปาง FM 97 เมกะเฮิรตซ์ อ่ะ ส่งเพลงนี้เจ้า ข้าวใหม่ปลามัน เอิ้นมาจากผู้ป่วยนะเจ้า หอผู้ป่วย ตี้นอนฮักษาตั๋วตี้อยู่ตี้โฮงพยาบาลลำปาง สาวน้อยเมืองปานยังบ่ได้ออกจากโฮงบาลเตื้อเนาะ แผลยังบ่หายเตื้อเนาะ อ่ะ สู้ๆ เจ้า เดี๋ยวก็หายเนาะ ปฏิบัติต๋ามหมอแนะนำกั๋นแล้วกั๋น บอกว่า ป้าแอ๋ว ขอฟังเพลงข้าวใหม่ปลามันนี่นะ สาวน้อยเมืองปานนี่นะ ได้เลย ไป ส่งหื้อเลยเจ้า แหมหลายเพลงนะเจ้า ตี้บ่ได้เปิดหื้อ วันนี้จะขออนุญาตตางเพจเนาะ ตี้ไลฟ์สดนะเจ้า ขออนุญาตลงไลฟ์ก่อนเวลานะ แต่แฟนรายการตี้ฟังตางคลื่นปกตินี่ฟังได้จ๋นเถิงบ่าย 3 โมงเจ้า เพราะว่าเดี๋ยวกำเดียวเฮาจะมีก๋านไลฟ์สดแถลงผลก๋านจับกุมเนาะ เดี๋ยวติดต๋ามนะ ดีเจก้อยเข้ามาบอกว่า เดี๋ยวขออนุญาตลงไลฟ์ก่อนเวลานะเจ้า อี้นะเจ้า แล้วเดี๋ยวคุณผู้ฟังก็ติดต๋ามได้เนาะ ใผตี้เป๋นสมาชิกแฟนเพจนะเจ้า ก็ต้องขอสุมาตวยเน่อ ขอลงไลฟ์ก่อน ณ เวลานี้นะ วันพูกจะมาซวยหื้อใหม่เนาะ คนตี้อยู่ไก๋ต่างจังหวัดต่างแดนก็ดี สุมาตวยนะเจ้าเนาะ เดี๋ยวก็ยังติดต๋ามได้ตางเพจเฮานะ เรื่องของก๋านแถลงข่าวนะ ในช่วงบ่าย 3 นี้เนาะ ติดต๋ามได้ตางเพจของ สวท ลำปางเจ้า อ่ะ